이 기관지 확장증은 기관지에 생긴 염증이 조직을 파괴해서 이 기관지 근육, 탄력이 떨어지고 확장되는, 넓어지는 질환입니다. 손상된 기관지가 확장된다고 하면 뭐 문제 없지 않나 생각할 수 있는데 그렇지 않습니다. 이게 부드럽게 확장되면 좋겠는데 조직이 불규칙적으로 이게 울퉁불퉁하게 변해요. 그래서 울퉁불퉁한 사이로 가래, 세균, 분비물이 고여버려요. 그래서 그 고인 부위로 자꾸 염증이 생기고 점점 더 그 부위가 확장되는 특징이 있습니다. 이게 손상 부위에 가래가 고여 있으면 깝깝하죠. 그래서 기침이 강제적으로 발생해요.